신선한 식재료를 오랫동안 신선하게 유지하고 싶다면 투도어 냉장고가 최고의 선택이 될 수 있습니다. LG전자 투도어 일반 냉장고 189L는 깔끔한 디자인과 실용성을 겸비한 제품으로 가정이나 사무실 어디에서든 완벽하게 어울립니다. 넉넉한 저장 공간과 효율적인 내부 배치로 식품을 깔끔하게 정리할 수 있어 매번 신선한 재료로 건강한 식사를 준비할 수 있어요. 방문 설치 서비스로 간편하게 설치할 수 있어 번거로움 없이 바로 사용 가능하며 뛰어난 냉각 성능으로 식품의 신선도를 오래 유지시켜줍니다. 경제적이면서도 실용적인 이 냉장고는 가성비 최고의 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.